ปีกะเบียดเบียนขย่มจัดแนวรอกนี่ไอ้ตื่นลอยไอ้เจียมตื่นกันดาฟงจอดจ่อแฮดนี่ตรายเจ้ประหยัดคลุนลอยสับปูหายการจัดสโลตรองลอยสับปรีบโจประหยัดกมตุกจัดมนุษย์ลูกไอ้ซ้อตบัดเกนังจับเป็นจูนแนวรอกนี่ตื่นตุลากาគេនឹងយករំពាត់ខ្សែតៃមកវិញអ្នករាល់គ្នានៅក្នុងសាលាប្រជុំរបស់គេគេនឹងបញ្ជូនអ្នករាល់គ្នាទៅឲ្យលោកទេសាភិបាលនិងឲ្យស្ដេចនានាកាត់ទោសព្រោះតែអ្នករាល់គ្នាតាមខ្ញុំប៉ុន្តែពេលនោះជាឱកាសសម្រាប់ឲ្យអ្នករាល់គ្នាផ្ដល់សក្ខីភាពឲ្យពួកលោកនិងឲ្យសាសដតេដឹងឮទៅវិញពេលគេចាប់បញ្ជូនអ្នករាល់គ្នាទៅកាត់ទោសចូលកំភៃបារម្ភនឹងរោគពាកដែលអ្នករាល់គ្នាត្រូវនិយាយយ៉ាងណាយ៉ាងណានោះឡើយបាត់ព្រះជាម្ចាស់និងប្រទានពាក្យដែលអ្នករាល់គ្នាត្រូវនិយាយនៅពេលនោះតែម្ដងមិនមែនអ្នករាល់គ្នាទេដែលនិយាយគឺព្រះវិញ្ញាណនៃព្រះបិតារបស់អ្នករាល់គ្នានឹងមានព្រះបន្ទូលនៅក្នុងចិត្តអ្នករាល់គ្នាបងប្អូននឹងចាប់បញ្ជូនគ្នាឯងទៅឲ្យគេសម្លាប់ឪពុកនឹងចាប់បញ្ជូនកូនទៅឲ្យគេសម្លាប់ហើយកូនកូនលើកគ្នាប្រឆាំងនឹងឪពុកម្ដាយព្រមទាំងបញ្ជូនទៅឲ្យគេសម្លាប់ទៀតផងមនុស្សគ្រប់គ្រប់រូបនឹងស្អប់អ្នករាល់គ្នាព្រោះតែនាមខ្ញុំប៉ុន្តែអ្នកណាស៊ូទ្រាំរហូតដល់ចុងបញ្ចប់ព្រះជាម្ចាស់នឹងសង្គ្រោះអ្នកនោះប្រសិនបើគេបៀតបៀនអ្នករាល់គ្នានៅក្រុងណាមួយចូលរត់ទៅក្រុងមួយទៀតទៅខ្ញុំសូមប្រាប់ឲ្យអ្នករាល់គ្នាដឹងច្បាស់ថាបុត្រមនុស្សនឹងមកដល់មុនអ្នករាល់គ្នាទៅដល់ក្រុងទាំងប៉ុន្មានក្នុងស្រុកអ៊ីស្រាអែលទៅទៀតនៅក្នុងថ្ងៃនេះខ្ញុំសូមចែករំលែកអត្ថបទព្រះគម្ពីរដំណឹងល្អតាមលោកម៉ាថាយជំពូក10ខ16ដល់ខ23ស្ដីអំពីការបៀតបៀនការបៀតបៀនហើយនេះខ្ញុំចង់ចែករំលែកជាមួយនឹងបងប្អូននៅអត្ថបទព្រះគម្ពីរខ្លីនេះប្រសិនបើបងប្អូនមានអត្ថព្រះមានអត្ថបទព្រះគម្ពីរនៅផ្ទះឬនៅដៃឬនៅក្នុងទូរស័ព្ទដៃបងប្អូនអាចអាននៅខព្រះគម្ពីរនេះបានដែរហើយនេះព្រះយេស៊ូណូព្រះយេស៊ូបានអប់រំក្រុមគ្រីស្ទូតឬព្រះយេស៊ូបានអប់រំក្រុមសាវកព្រះយេស៊ូអប់រំពួកគេហើយបន្ទាប់មកព្រះយេស៊ូចាត់ពួកគេពីពីរនាក់ឲ្យទៅប្រកាសដំណឹងល្អទៅប្រកាសដំណឹងល្អថាតើពេលពួកគេទៅប្រកាសដំណឹងល្អនោះពួកគេនឹងជួបផលវិបាកអ្វីខ្លះពួកគេនឹងជួបផលវិបាកអ្វីខ្លះនៅក្នុងជីវិតរបស់ពួកគេច្បាស់ហើយពេលណាគេទៅប្រកាសដំណឹងល្អជីវិតរបស់គេមិនស្រួលទេពេលខ្លះពេលណាយើងទៅតាមភូមិឬទៅតាមកន្លែងផ្សេងៗឬទៅតាមទីក្រុងផ្សេងៗមានអ្នកខ្លះក៏គេស្វាគមន៍យើងមានអ្នកខ្លះក៏គេមិនស្វាគមន៍យើងឬមានអ្នកខ្លះក៏គេស្អប់យើងហើយមានអ្នកខ្លះក៏គេចង់សម្លាប់យើងផងដែរហើយនេះក្រុមសាវកនិងក្រុមគ្រីស្ទូតឬក្រុមគ្រីស្ទូនគេត្រៀមខ្លួនរួចជាស្រេចដើម្បីទទួលទុក្ខលំបាកទាំងអស់នេះហើយនេះហើយបានជាព្រះយេស៊ូវមានព្រះបន្ទូលថាខ្ញុំចាត់អ្នករាល់គ្នាឲ្យទៅដូចឲ្យកូនចៀមនៅកណ្ដាលវងចចកដូចឲ្យអ្នករាល់គ្នានៅក្នុងកណ្ដាលវងចចកច្បាស់ហើយកូនចៀមនឹងចចកច្បាស់ហើយបើសិនជាកូនចៀមនៅកណ្ដាលវងចចកកូនចចកនឹងហែកស៊ីជាមិនខានដោយសារចចកសាហាវណាស់ហើយកូនជៀមជាសត្វមួយស្លូតហើយនេះហើយព្រះយេស៊ូវប្រាប់តាមរបៀបនេះដែលបណ្ដាលឲ្យអស់អ្នកដែលដើរតាមព្រះយេស៊ូវត្រូវគេមើលងាយត្រូវគេមើលងាយពិតមែនត្រូវគេមើលងាយអស់បងប្អូនគ្រីស្ទបរិស័ទសពថ្ងៃក៏ដូចគ្នានៅសម័យក្រុមគ្រីស្ទពីដើមដែរត្រូវគេមើលងាយត្រូវគេជេរប្រមាថត្រូវគេបង្ខូចឈ្មោះរហូតដល់គេចង់សម្លាប់ទៀតផងដែរនឹងព្រះសហគមន៍ខ្លះឬនៅប្រទេសខ្លះកំពុងតែមានការបៀតបៀនតាំងពី2000ឆ្នាំមកហើយរហូតដល់សពថ្ងៃក៏មានការបៀតបៀននេះផងដែរក៏ប៉ុន្តែគ្រីស្ទបរិស័ទដែលគេមានជំនឿមាំមែនទែនគេមិនបោះបង់ចោលជំនឿរបស់គេទេទោះបីជួបបញ្ហាទោះបីជួបឧបសគ្គឬមានព្រឹត្តិការណ៍ណាកើតឡើងចំពោះជីវិតគេក៏ដោយក៏គេនៅតែថែរក្សាជំនឿរបស់ពួកគេផងដែរជាក់ស្ដែងដូចនៅក្នុងប្រទេសកម្ពុជានៅក្នុងឆ្នាំ1975ដល់1979
ประสากุมจูบวิบัติอย่างท่อมโดยซาสมัยขมายกระห้องให้นำมาคือสำหรับคริสบอร์สัตย์อย่างช้านให้แปลวิเฮจิช้านเตรเกกมติงไอติกติพองได้ก็มันได้ระหดมาดอลสอบทั้งไงคริสบอร์สัตย์ในแต่เมียนจุ่มเนื้อคริสบอร์สัตย์ในแต่บรรทอจุ่มเนื้อให้คริสบอร์สัตย์ในแต่บางไฮสกัยเพียบทาเปิดแมนก็เชื่อเลือกพระเยซูให้ในหายพระเยซูทาเอาปรองประหยัดโจรุในโดยปรองประหยัดโดยสัตย์สัตว์ปูนะสัตว์ปูวิปรองประหยัดนะก็เอาแต่เยื่อได้จอนวิ่งเป็นไอ้ได้จอนวิ่งวิ่งเพี้ยวิ่งได้นอมไอ้วิ่งจักเยื่อนอมไอ้วิ่งขำเยื่ออันนี้กรุบวินิตีกรุบนิตีต่างอ้อสัตว์ปูวิปรองประหยัดครั้งนะครองการรู้เนื้อระบบวิ่งวิ่งมันไอ้ปะปอดอนาเต้อันนี้ประยุจังเอาไอ้เนื้อเชื่อต่างหลายมีการปรองประหยัดโดยสัตว์ปูปรองประหยัดครองการรู้เนื้อปรองประหยัดครองการฟื้นสกามาเพียบเซ็งหายพระเยซูมีพระบรรทูลที่ทำโจมีจิตสมองตรองโดยสัตว์เพียบสัตว์เพียบจะสัตว์มวยดอสโลสัตว์มวยดอลอ้อสัตว์มวยดอประเพยได้เกี่ยวสัตว์เพียบจีนมัดสัญญาหรือจีนมัดรุกในสันติเพียบดิซาจีสัตว์มวยสโลให้พระเยซูบานปราบยังท่าเอาเมียนจิตโดยสัตว์เพียบปัจจุบันยังจีคริสบอร์สัตว์ยังเตรียมเมียนจิตนี่เติมเงินจัดโดยสัตว์เพียบมีในท่าเติมเงินจัดล้อจัดสลดจัดสลดโบดเจคันเต้เจลึกเลงโตน้องเจลึกเลงโตไอ้เนี่ยหายเจสโรลันกริบบอร์สันเจตายบังหายอย่างปีศาจได้สโรลันโดนเนตเตย์กรุบเนตเตย์มีจัดสุเพียบเรียบสามันก้าวการหายก่อสร้างสันเพียบในกันไลน์ได้เกรูเนยได้เกรูเนยให้ในนิจีตัวนิตีระบบกริบบอร์สันหายยังมีสมโนมือที่ถามตาให้ดวัยเกเมลเงยคริสบอร์สันยังดังให้ถาโดยสาคริสบอร์สันพิเยี่ยมรู้ในตามพระมันตูระบอบพระเยซูโดยจีบการบังคับสกัดสลันเจริบเบรุในพลายเจริบเบรุในทมัยเจริบเบรุในได้ได้ครุ่นครองตระหนักจีเนจื่อมาในถาเกรู้ในได้เปิงไปเจริญพระมันตูระบอบพระเยซูครบสกรรมเพียบอย่างอ้อคือเทวตามพระมันตูระบอบพระองค์เป็นนาคริสบอร์สัตว์รู้ในพลายปีเก้นอมไอเก้กระทาอ่อนในนี้พลายปีเก้ในครั้งจำนำดับเนี้ยให้เมียนมาเนี้ยพลายปีเก้นอมไอเก้มันจูเจตีอันนี้คริสบอร์สัตว์เตรียมประหยัดเป็นเต็นให้เตรียมเกสอับได้ซาตายแปรเนียมรบพระเยซูไทยมาเนี้ยก้นได้นอมไอมาเนี้ยนู้หรือมือกรมนู้พลายปีเก้ได้ซาตายเบียบรู้ในทำไมรบคริสบอร์สัตว์นอมไอเกสอับก็ปัญท้ายพระเยซูมีพระบรรทูลท่ากมปรุยบารมกมคลายอันเนี่ยได้สำหรับบานตรมตายรุกไก่แต่มันอาจสำหรับประเลงวิญญาณบานุเตเนาะคริบาร์สัตชีเยียมรู้ในตามสิกได้เปิดชีเยียมรู้ในโดยเมียนสลทอลอ้อชีเยียมรู้ในโดยเมียนฉันเตะหรือสุเพียวินิชัยนำไปช่วยเนี่ยเด็ดเตยมันกึศปีพอลไปใหญ่ครุนไออันนี้สรุปสิกได้เตยตั้งปีดามเรียงมกในเลอปีภูมิโลกยืนคริสบอร์สัตเป็นจิจูปัญหาจิจราอันจิวเซกนุกากาเบียดเบียนให้น้องไอคริสบอร์สันเตรจ่าเจงปีตักใดระบอกล้วนดำใบเตารัวในกลายเซนเตียนได้สอบเป็นนางพระบรรทูลระบอกพระเยซูได้พระอเมนพระบรรทูลท่าบอร์สันบาเกเบียดเบียนเนอรอลเคลียนในติกรงนามุยโจรสเตอร์กรงมุยเตียนชมสมปราบไอเนอรอลเคลียนดังฉบับท่าบทมนุษย์นางบอกดอลบนเนรอลคเนียเตอร์ดอลครองแตงปันมานขนมสกอิสราเอลติดเตียนอันนี้พระเยซูเนาะตัวใบเกเบียดเบียนยิงพระเยซูตัวใบเกจองสำหรับยิงตัวใบเกทุบบาปยิงพระเยซูอะไรยิงต่อได้เต้คือเอายิงเล็กเล็งโตให้ประชาบาลในขนมภูมินุหรือในกลายนุบาเกมันเป็นจัดเอายิงรัวน้อยยิงเตอร์กลายมวยเซนเตียนให้ก่อสร้างสันติเพียบในกลายมวยเซนเตียนให้ในกลายมวยเซนเตียนบาเกมันตัวยิงยิงเตอร์กลายมวยเซนเตียนได้นี่จะมูลหายในขนมประเทศกัมพูชายังมีคริสบอร์สัตเราได้สอบทั้งไงได้ทราบประเทศเซมเซนก็เบียดเบียนคริสบอร์สัตให้คริสบอร์สัตตั้งปีสมัยดาวก็บันรุดต่อประเทศกัมพูชาให้ก็บันต่อรุ่นในประเทศกัมพูชาให้ก็บันต่อประกาศดำเนินรอในที่นุพองได้ให้ยังบันต่ออดีตท่านสำหรับอ๋อคริสบอร์สัตได้ประเทศคลักกัมพูงแต่เมียนกาเบียดเบียนหรือกัมพูงแต่สำลับหรือกัมพูงแต่กัมเรียมกัมไฮดัมเบย์กัมออยบองโปนเมียนจิมเนือประตูอิตาลี
เอายังเจตัยตุกเจตนังพญาชีวิตแต่งสรองเลอพระเยซูคริสต์พระองค์นังกุ้งในจมูกยืงพระองค์นังไทยรัศกาพียืงตุบัยเกยสำหรับยืงบานตรมแต่รุกไกก็ปันตายเกยมันไอสำหรับยืงข้างพลังวิญญาณบานเตอันนี้ยังสมพญากจการแต่งอ้อแต่ขนมพระหอระบอกพระเยซูสมเอายังรู้ในตามสิกได้เปิดให้ขัดคำก่อสร้างสอนเดียบในกันไลในยังรู้ในพองได้อาเมน